ไม่ใช่ปลาเลยเนี่ยเออมันก็มุกเกดนะ哦,我把起來哦。哦。這個手它還了。沒事。哇。我把起來了。哦。你也當了你哦。怎麼了?誒。這個寶貝呀。誒。那是個寶貝。有八隻哦。 Bây giờ đã chẳng là chờ ba hóc nữa chứ nè. Chị mai báo màn đi tả số cơn nè. Không sao. Ờ, bay. À, đã chẳng bay. Cái chợ hột cá cơ, mới đưa luôn chợ hột con đó, lúc con mới cho người con mà lấy lao tán à, chưa cho cái này con, cụ lai cho nó tăng rồi nó tán này, có tuần vì lúc ấy chờ sợ lo vậy rồi ai có giờ chưa, giờ cho luôn tơ, thì có giờ kia cho một xin tơ. ก็ตุนเลิกเสียก็ตุนดีเสียนะเนี่ยในขี้ดื้อหยาสมมุติปุ๊บเลยมาดอกกัวลอยอ๋อไปเต็มหน่อรอปุ๊บตุนเลิกเสียมานั่งมาปุ๊บเกดอกกัวถ้าหรือหล่อถ้าหรือหล่ออ่ะแล้วมันดอกกัวมันก็คือหมอไปหรือหน่อรอถ้าปัวถ้าปัวได้ไหม thì chỗ không gì thì nó đấy nó gì tôi còn tao bé là tôi nữa thế gì chỉ ô lo lo tại gì thôi chỉ lo hả đi sai chỗ không ai vừa lo nữa chạy lấy đến đây để chúa lo ta là gì hả chỉ ô lo tại gì nó ba ba không ăn gì cả đi cô đơn đầu kia chị đi giải tỏa cho nó cho tú thì tôi còn bé à bé giải tỏa cho nó cho tú nhở thế thì nó đây nó đi tôi to tôi tán cho nó tôi còn bé cũng vậy luôn cầu bé mà đi nó chỉ thản
厕所状态痛到瞬间红色了，那两个鸡马起步啊，两个梦梦梦跟起步了，我在去啊，两个起步前两天鸡呢，马搞了鸟，这里带回来煮啊，马搞我看我那多年呢，各种品种什么啊，是那么该么呢？哦，么就么啊，什么的么年么节，么年么节多年后，明年到过去。啊，做个老好，接触接近了，鸟进鸟老，我嘛个，我啊，你说啥意思？啊，两个年头子嘛个是，我们慢慢成长，啊，个那看鸟种，啊，老鸟我话好接，老鸟，啊，你那个一切一起乐个，啊，一个都让给孩子吃，啊，个是全面吃吃吃乐，还做咩面子上吃人家哦，啊，我光在我那做你那啥。哦，我摸你摸起身头，可能要包脚你起身头呢。我摸着你，我那几双鞋呢，伢子你那弄到你，我穿几双，我摸你摸起啊。哦，昨天啊，昨天看你摸起啊，你昨天昨天啊，啊，那那，我昨天那那好，哦，摸好那那，你起昨天，怎么那么好？哦嘛，啊个，哦，龙那个你啊，你们到那上个鸟嘛。ผมก็มีชื่อมีหัวโอ้มาก่อนแล้วกินยาหล่อเนื้ออันนั้นกินเป็นตัวพ่อชัวร์กับตัวม้วนจีรักวันหลายดีอ่ะชิ้นเนี่ยชิ้นตัวนู้นมันดูแล้วก็ชิ้นตักวัดตักวัดโตชิ้นโป๊กวัดชิ้นเนี่ยชิ้นโป๊กวัดชิ้นตีนี่ถ้าเช่นนั้นชัวร์เออเนื้อมาเนื้อมันว่าหมูใส่กุ้งที่น้ำจะเป็นต้นแบบฮะโอ้แล้วก็หมูใช้น้ำใช้จ่ายแล้วก็หมูจำก็ก็เราส่งขึ้นนะเนี่ยเราชิมย่องคู่เราก่อนมีชุดร้อนชุดคุยหล่อที่เราที่ชิมย่องกันเราก่อนมีชุดร้อนชุดคุยหล่อเนอะมาจากชิปุ๊บเชนเนี่ยชิปุ๊บชิปุ๊บมองมองมองกันเนอะอะโดนเนี่ยนี่เชียวโดนเนี่ยเนี่ยเขาตาเลยเนอะมาโดนเชียวโดนเชียวโดนเชียวโดนไปเนอะไอ้ล่ะเดี๋ยวคู่ไปไหนไปไหนว่าได้เชียงสิลูกสนักเกี่ยวพ่อหลวงตุ้งบัวลายให้หลวงฉงไอ้ชาตอว่าเขาเออมาเฮานอกจะเหลือปลูเชื่อมาจีเจแล้วตัวตัวหอยยังมั่วมาตัวเงินมาเกี้ยใช่ไหมล็อกขาตัวหูตัวล็อกขาตีเปลี่ยนล็อกขาหูตัวตัวยังดีจังจะตัวอยู่จะไปอยู่น้าเดี๋ยวน้อยไปอยู่น้าสองอ่ะก็จะช่วงนี้ก็ช่วงนี้มาต้องมาอีกทีนี่มาอ้อหอยี่หอยก็มาอีกทีนี่ต้องหงูต้องหงูยี่หอมาก็ขาดเจอแล้วนะใช่ไหมก็เลยเนี่ยมาดูตรงนั้นนะที่โกลงบุรีเดี๋ยวยี่หอมามาเจอเนาะหอยี่หอมาแล้วก็เดี๋ยวต้องหอโอ้ยน้อยมาเจอเนาะมาเจอเดี๋ยวโตเลยยะร้องเบสเขาเดี๋ยวเรามาลุกผ้านะไม่เจอพวกฟรีไม่เจอพวกฟรีแต่ที่ออเดอร์ฉันขอร้องก็เออเจ้าขนมเน่ชีก็มุ่งตรงก็แล้วก็มุ่งเจ้าขนมลูกก็เลยพ่อหรือมุ่งตั้งเจ้าเจ้าของเนาะก็อยู่ว่าตั้งก่อนเธอพ่อตอบขอร้องก็อารุจิสิงเก้าอารุอ่ะอารุจิน่าแกจิสิงเก้าอ่ะอารุจิอารุณเกย์อารุชิชินาลุงเก้าอารุยิ่งไปชิสิงเก้าอารุชิก็อารุไม่เออจริงอ่ะขนมเนี่ยไม่ใหญ่จอกป๊อกกะเลงก็ไม่ไม่ใหญ่ข้อไม่จอกเอ้ยโย่ช้าช้าเลยช้าจอกก็ชิ้นเยอะอ่ะ我小刚月要去哩
你变着要这里的地地了咯，好个。你也要给我写路囊了，看懂啊？你再过去问他抄的。阿鲁那看懂啥？阿鲁还我教吗？我教呢。呀，你去哪呢？没看路。摸到咱表弟个。咱表。哦，得八包用过一点了。哦。你要交银啊？这屁股都变菜了。娘呢？哎，要包几个？得包包，行了姐。红了姐，太棒了！刚刚听见你。那我开始弄到阿鲁今天。阿鲁用心。阿鲁今天我赢了。刚刚。你叫妈妈。今晚你叫姐。叫我打个电话给好呀。那好几串学生给用这样子。我都改了呀，我都改了呀，现在好。我都改了，我都改了。好个，我都改了。还有不灵，还有不灵呀。叫老丹来养我了，好肥呀！我煮开好肥，好肥的，到粥啊！啊，没哦。啊，哦，多的啥？大奥。嗯。哦，不行，我那喉咙了。子龙，大姐，你没想那个？刚没太多，大姐，咱那没没想那个。啊，你太多呢。太多呢，这。乱七，你这都得那，六码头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 ，要了我的银角啊，了。天了天了，多少人走？咋了？你这个有啊？阿妹，我得出游了哈。Thank you.
chọc lo lại. Chỉ phải ra cho lấy phô tù. Phô mình ta cho. Phải lỏ ấy. Ô. À, mình chạy á. Thì xe nó gửi nó là tàu nhẹ tàu chí á. À, nhẹ chế quá á. Ô tàu nó chí chế yếu ô tàu hô. À, thế lịp là nhẹ cái tư chép là chính quay cho nhẹ ô tàu nó ít xe xí ô tàu nó ít xí nơ. Chị phú á, chú rô ô tàu chí chơi chị phú ô tàu phí ô tàu chí dạy á. Là nhá tàu vào chế là nhau là chữ rậu ô lâu. À, nhẹ ô tàu nó mù cỡ. Nhỏ từ lâu xí ô đồ nằm nhỏ cả ta xí ta lâu nơ là chỗ trong cái trong nó là chỗ sổ ông thầy trong chờ là chỗ sổ ra sổ chờ là nhanh ít xe chứ mong mong ít xí cả chứ mong cũng mong cái nó là dần chế dần xí nơ là chỗ bảo chế ô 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 là chỗ bảo chế ô昨天做起，又做起来，起来穿着。哇，我冇带好几根针。不介意啊，个起啦，咪啦。那小咪那个猪，个起个了。个猪，个炸呀。个起，张公包呢？哎呀，个起。这晒不介绍呢，加嘛椒多呀。แต่ชินะก็ยังนักคนโดมากกว่าฮะก็ฉันเจอเธอค่ายี่เยี่ยงก่อนวันก่อนร่อนสินะฮะเมค่ายี่เคเมไปได้เลยได้เราเจอเนาะไปได้ดิเราเจอได้ดิไปเจอลูกป้าไปเจอได้ดิเราเจอเอ็นจอยลูกป้าเจอแล้วไปเจอได้ดิเราเจอเออไอ้ก้องก็จะรู้เลยมาไปโอเคเออจนน้องไอ้เออชิญยอกก้าเหรอมาอยู่ลูกซิมเนี่ยมาซิมจ้าแล้วเออยังนี่ชิญโตเตโร่เออจุดเสียเนี่ยมาที่เจ้าจนน้องมือเฮาเฮาก็เสียที่มาเจ้าแล้วจ้าอือกงตีไก่ต่อยอุกโก้เขาปุ้นเนี่ยเขาปุ้นเนี่ยเขาปุ้นเหรออือแต่จีเปล่าเจ๋วเหรอนี่ตัวเป๋หลังเหรอหลังนี่คือซื้อไงอ่ะซื้อยาเจ๊ซื้อหุ่นตาจีไปอ่ะเนี่ยตอนนั้นใช้เหรอตอนนั้นตอนนั้นจะเป็นเจ้าใหญ่ไปเวลาเชื่อตัวเจ้าตัวให้เหลือตัวน้องฝนจะชิ้นนั่นแหละจีเจ้าน่าจะมึนตัวแล้วโอ้ตัวคนเยอะจังผมก็เลยเอาหน้าตัวแข่งฝันตอนเช้าไปลงก็สิเที่ยวเหนียมใส่ตาเหรอเนื้อเจอเชฟสิ่งของคนนั้นให้เหนียมตาของเจ้าตีตีญี่ปุ่นเจแล้วว่าจะได้ตาลงก็หัวใจจะนิ่งกินมันละโอ้ลงก็ได้เที่ยวอืมเออใส่จังว่าเจออย่าลี่เองเจอลี่เองไม่ยังหลงเออโอ้แต่สิ่งนั้นมันเป็นไรอ่ะจะไรลงก็ยังอีกี่อ่ะฮ่าฮ่าโอ้他叫个宝哎，他叫个宝，他叫个宝龙咯。而且家里我过来海胆咯，我牛爹开始熟多哎。嗯，是吗？熟点，嗯，就搞了多了多变卤啊，一炸那就不是卤嘛。嗯，是就煮炒。一炸了不是卤。一炸就当菜多，那这样子。耶，这个也呢。ต้นสีลูกแล้วแหละโอ้ยเออจะพูดถึงมาแล้วฮะเราไม่เชียร์แล้วเนอะกูใจกูใจติ้งออกพูดถึงหน่อยฉันถือว่าใครอ่ะอเดก็มาพูดถึงหน่อยเอ็มขอเทน่า
ว้าเมนูใส่ปลาเท่าเราดีเนาะเด้อจืดเลาะฉ่าดิเสียไม่คอยลงหัวน้องตัวไหนเตะก็ตัวไหนเตะเองอยู่ตัวไหนชัดอ่ะตัวที่ชัดยังไงมันจังเลยอ่ะที่ชัดเลยนะอ้ามายอ่ะอ้ามายอ่ะนะฮะฮัลโหลจังจังเลยแล้วชัดเลยจีรุ่งเท่าเลยเตะเองใช่ไหมหนูโอ้ถ้าชัดยังไงก็เอ้ยจีรังมันจังเลยอ่ะจะชิดเตาให้นะนะใจดีดูเลยตาเด็กสั่งเด็กช่วยตาเด็กต้นหาเราเนาะตาเด็กมาตัวเอ๋อเนื้อเจ๊ใช่ไหมเจ๊เด็กก็ใช้ใช้ก็ตุ๊ตาเด็กมาแม่เอาเลยที่เฉยก็น่าสีรู้เท่าว่าลองชิดที่เปล่าเจ๊ต้นเหรอตาเด็กเออเอาตัวจมูกเราอย่างเลยล้นซีอ่ะดีอ่ะเป้หนูนิจาทำไมทำไมล้นซีทำไมยิ่งจะเตะเด็กล้นซีลุ้นไอ้เหรอก็ใช่เนี่ยใช่ปลาเราตื้อเราเตะเด็กแค่อ๋อจีลุ้นเท่าไม่ใช่จะก็ปอดก็ลุกภาพสวยอีกแค่เออสวยอีกกูเออเดี๋ยวเกิดแล้วชิคเป้งก็จีนยามว่าลุ้นไม่ก็เนอะไอ้เหี้ยลูกชิ้นหมดตัวใหญ่ตายลูกเลยอ่ะแม่ลูกชิ้นหมดตัวใหญ่ตายลูกแน่เฮ้ยตายอยู่คนเดียวใหญ่ใหญ่เนี่ยลูกลูกชิ้นหมดลูกแค่ตายลูกกับจ้ำบ้าลูกตายลีบ้าลูกลูกตายลีตาไปลูกเนี่ยตาเอ็นชายไปลูกจีลูกเท่าลูกใจกุ้งคีเนี่ยจอยนะสลัดมันนอกจากทั้งเจ้าใหญ่ดิก็อวลีทำไมแต่ไม่แกอยู่ไม่ยิ่งเฉาอ้วนอยู่อ้วนที่ทุกสู้เฮ้ยเท่าแต่ชิจายอ้วนแต่เราก้าจุดเจอเจ้าใหญ่ก็อวลีจานแน่ช้าเจ้าหนูเปื่อยแล้วเนี่ยเจ้าหนูแต่เด็กแต่เด็กชิบูจองกี่เด็กก็ใช้ก็ไม่จองแต่เด็กชิกาเลยอ๋อเดี๋ยวเดี๋ยวแล้วแต่เดี๋ยวใช้แต่เดี๋ยวก็ใช้ไปตัวแต่เดี๋ยวไม่จองแต่เด็กเองเองชดด้วยมั่วอ๋อสมองหมอเออ